นั่นแหละจึงบอกว่าสถานที่แห่งนี้เป็นสถานที่ฝึกตน ฝึกตนให้ดีซะก่อน ฝึกตนให้ดีแล้ว อดทนดีแล้ว เพียรดีแล้ว รู้เห็นตามความเป็นจริงดีแล้ว จึงฝึกผู้อื่นได้ด้วย นั่นแหละจึงว่าคนดีทำให้ผู้อื่นดีได้ด้วย แล้วที่เขาหนีออกไปจากเฮานั่น บ่แม่นว่าความดีนั่นสิวัดด้วยจากสิ่งที่เฮามีเด้ ความดีนั่นวัดจากสิ่งที่เราให้ เขากำลังไปสร้างความดีในตนเองหนึ่ง แล้วเขากำลังไปสร้างบุคคลผู้อื่นให้ดีได้ด้วย กระจาย กระจายออกไปเด้ จึงบอกสถานที่แห่งนี้เป็นสถานที่ฝึกตน และก็สร้างคนให้เป็นพระ เมื่อเฮาฝึกตนดีแล้ว เฮาก็ฝึกผู้อื่นได้ด้วย สร้างผู้อื่นให้เป็นนักเสียสละได้ด้วย ให้เป็นพระ พระแปลว่าเสียสละ พระแปลว่าบ่เอา พระแปลว่าบ่เอาหยังจักอย่าง มีพระน้อย พระเคิ่ง พระกลาง พระใหญ่ พระโสดาบัน นี่สละกิเลสไป 25 เปอร์เซ็นต์แล้ว พระสกิทาคามี 50 เปอร์เซ็นต์ พระอนาคามี 75 เปอร์เซ็นต์ พระอรหันต์เบิดเกลี้ยง บ่มีเหลือ นั่นแหละ ตราบใดที่ยังมีนักฝึก นักหัด นักปฏิบัตินะ ในมรรคมีองค์แปดนี่ ตราบนั้นพระอรหันต์ก็บ่ห่างจากโลกดอกนา เพิ่นทั้งบ่อ้างว่าไผเป็นหยังดอก เพราะสุดท้ายนี่มันสิลงตรงว่า เมื่อหมดความอยากได้และอยากเป็น จบละ คนพวกนี้ล่ะสบายที่สุด บ่มีความเร่าร้อนและกังวลสิ่งใด บ่มีความเร่าร้อน บ่มีความกังวล บ่มีความอยากได้หยังก็ซ่าง บ่มีเลย เป็นหยังก็ตาม บ่มีอีก นั่นแหละจึงว่าเฮาเคี่ยวเข็ญเรื่องพระวินัย ถ้าบวชเข้ามาแล้วให้ทุกองค์นั่นศึกษาพระวินัย ให้มันติดเป็นอุปนิสัยในการละ พระวินัยก็เป็นตัวละอยู่แล้ว อันนี้ควร อันนี้บ่ควร นี่ก็ให้มันรู้อยู่ในหั่นแหละ บัดนี้ก็เบิ่งพระวินัยแล้วก็เบิ่งสมาธิ เพิ่นจึงว่าศีลของพระนี่ ศีลก็คือพระวินัยตนเองนั่นแหละ สมาธิมันดูจิตดูใจของเจ้าของเอง ว่ามันสิตั้งมั่นหรือบ่ตั้งมั่น ศีล สมาธิ และปัญญา ปัญญาคือความรู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง เขาเจ้าแปลภาษาบาลีว่าความรอบรู้ในกองสังขาร แต่เฮานี่แปลทับศัพท์เข้าไปอีก รอบรู้ตามความเป็นจริง นี่ รู้ความจริง นั่นแหละจั่งว่ามันหายากคือดอก หม่องสถานที่สิฝึกเคี่ยวเข็ญกัน ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วยเด้อ